อาอายสุดปัง เอฟซีหอบตะกร้าผลไม้นั่งรถมาหาอยู่หน้าเวที กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คนนะ มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้เป็นช่วงเช้าๆ อากาศก็หนาวเย็นอีกแล้วท่านผู้ชม บึดเดียวฮ้อน บึดเดียวหนาว บึดเดียวเย็น และว่าเป็นแนวนี้สามมื้อดีสี่มื้อฮ้อน สามมื้อดีสี่มื้อเย็น สมพอเด้มันจึงเกิดเหตุแผ่นดินไหวท่านผู้ชมเนาะ เพราะว่าดินฟ้าอากาศของพวกเฮาทุกมื้อนี้ มันแปลกหน้าแปลกตาอีหลี มันบ่เคยมีแบบนี้มาก่อนท่านผู้ชมเนาะ ทักทายสบายดีกับเจบ่าวลาวตอนเช้าๆ เนาะ ตื่นเช้ามาพวกเฮาก็ได้ยินข่าวดีท่านผู้ชม เป็นข่าวดี เกี่ยวกับน้องอาอายมื้อคืนนี่ถือว่าเป็นข่าวดีได๋ บ่คิดบ่ฝันว่าจะมีเอฟซีเป็นแบบนี้แหม ผู้ใดมีเงินก็เอาเงินให้ เอามาลัยให้ เอาเงินมาให้อยู่หน้าเวทีเนาะ ผู้ใดบ่มีเงิน มีผลปลูกผลหมากรากไม้เพิ่นก็เอามาเนาะ แต่ว่าเอามาหั่นบ่เอามาให้ธรรมดา เอามาเป็นตะกร้า ภาษาลาวเอามาเป็นตะกร้า เป็นกะตา กะตาใหญ่บ่ใหญ่นี่ ถ้าเอาไปชั่งเป็นกิโลนี่ ผลไม้อยู่ในตะกร้านั่น ข้อยเบิ่งแล้วบ่ต่ำกว่า 20 โลได๋ 20 30 โลนะ ตะกร้าใหญ่ๆ หั่นน่ะท่านผู้ชม เดี๋ยวเจบ่าวลาวมีคลิปให้เบิ่ง รอถ่าอีกจักหน่อยหนึ่งก่อน คือว่าเป็นแบบนี้ ที่ผ่านมาพวกเฮาก็เห็นอยู่เด้ เห็นเอฟซีของน้องอาอายเนาะ ตอนนั้นอยู่ทางใดเนาะ ว่าเดินทางมาจากระยอง ระนอง อีหยังต่างๆ ล่ะ ระยองแหละ เดินข้ามจังหวัดมา มาหาน้องอาอาย บัดเต้ยลาตอนเช้าจบปุ๊บ เห็นคนอื่นกลับมาถือ ถ่ายรูปถ่ายฮอย จับมือถือแขนต่อน้องอาอาย เอาเงินมาลัยมาให้ แม่เพิ่นก็ยืนเบิ่งตั้งนาน ฮ้องมาวากวากได้บ่มีมาลัย แม่บ่มีเงินมีคำเด้อหล่า ว่าซั่น มีแต่ข้าวเหนียวหมูปิ้ง เอามายัดใส่มือน้องอาอาย เอามาให้กินแนวนี้แหละ อันนี้เขาก็เอิ้นว่าความฮักความแพง เขาบ่มีเงินจะให้น่ะ เขาก็ยังว่าเอาของกินที่เขาจะซื้อไปให้กิน ให้ลูกให้หลานเขากินในมื้อเช้ามื้อนั้น แต่เขาก็เอามาแบ่งให้น้องอาอาย นี่ความฮักความแพง อาอายบ่ควรลืมบุญลืมคุณเด้อ บ่ว่าเขาจะเอาให้น้อยหรือเอาให้หลาย เฮาต้องฮักต้องหอมเนาะ ต้องบริสุทธิ์ใจ ต้องปฏิบัติให้หมดทุกคน บ่แม่นว่าไผให้หลาย เฮาจึงยิ้มแย้มแจ่มใส ไผให้น้อย เฮ็ดหน้าฟึดหน้าฟือ มันบ่งามเด้อ และข้อยเชื่อว่าน้องอาอายจะบ่แม่นคนแนวนั้น แล้วมื้อคืนนี้ ข้อยก็เบิ่งคลิปสั้นๆ คลิปนี้ เห็นคุณแม่ท่านหนึ่งเนาะ ลาวก็อายุแก่แล้ว ตามที่เบิ่งบ่ต่ำกว่า 60 ปีแล้วบ่เนาะ ต้องประมาณ 50 ขึ้นไปหา 60 พู้นแหละ เห็นลาวจับถุงผลไม้มาถุงหนึ่ง ข้อยก็คิดว่าจะมีแต่ถุงนั้น ถุงนั้นถุงเดียวนี่ก็บ่ต่ำกว่า 2 โลแล้วบ่ 2 โลละ แล้วลาวไปยืนอยู่หน้าเวที ยืนอยู่ฮั้วกั้น ก็ทักทายทั้งย่านุ สังเกตเบิ่งบ่ มื้อใดย่านุมาแล้วน่ะ มายืนคุ้มมาช่วยเหลือหลานสาว คือมื้อนั้นมันจะดังจะปัง มีคนหลั่งไหลแต่เอาของมาให้น้องอาอาย น้องอาอายก็เก็บเอา เก็บเอาเงินน่ะ เก็บเอา เก็บเอา เก็บแล้วก็มายัดใส่มือให้ย่านุ เก็บแล้วยัดใส่มือให้ย่านุ ย่านุก็เป็นผู้เก็บเอาผลหมากรากไม้หั่น คุณแม่ท่านนี้ทักทายแล้วก็บอกจับมือน้องอาอายจักคราวหนึ่งแล้ว หลังจากนั้นก็เอาถุงหมากไม้อยู่ในมือเพิ่นเอาให้ ข้อยก็บ่เข้าใจเป็นหยังลาวคือกวักมือเอิ้นเอาเพื่อนตัวเอง เอาหมู่ตัวเองตลอด มาพี้ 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 และแม่นหมู่เพิ่นจับกะตา ตะกร้าหมากไม้หั่นน่ะ โอ้ย ตะกร้าบักใหญ่ๆ มีอยู่ในหั่นประมาณห้าหกถุงแหละ โอ้ย แล้วแม่นคิดว่าเขาจะเอาให้แต่ถุงน้อยๆ แต่ความจริงมันเต็มตะกร้าหนึ่งเลย เพิ่นเอิ้นหมู่เพิ่นไป หมู่เพิ่นไปฮอด เพิ่นก็จับให้ จับให้ ตามที่ข้อยเบิ่งเด้อ สีเหลืองๆ คันบ่แม่นอินทผลัม ก็น่าจะเป็นหมากผีผางบ่เนาะ มะปรางหั่นน่ะเนาะ ภาษาจีนน่ะผีผาเด้ มะปราง ถ้าภาษาลาวเอิ้นว่าหมากผาเนาะ หมากผา ภาษาลาวกับภาษาจีนนี่คล้ายๆ กันแบบ ผีผา เฮาเอิ้นว่าหมากผา ภาษาไทยเอิ้นว่ามะปราง มันคล้ายกันเว้ยเนาะ เอาให้ ป๊อดโธ่ เต็มตะกร้าเลย แล้วซ้ำบ่หนำ คุณแม่ท่านนี้ยังเปิดกระเป๋ามา ดึงเงินออกมาเด้ ดึงเงินออกมาเพื่อจะให้ทิป ให้มาลัยแก่น้องอาอายตื่ม แต่ว่าเท่าใดบ่ฮู้ ตามที่เบิ่งแล้ว โอ้ย ก็สิหลายเติบแล้วท่านผู้ชมเนาะ เอ้า ให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน จัก 1 นาทีกว่า ขออนุญาตเจ้าของคลิปเพิ่นเด้อเนาะ ขอให้เจ้าของคลิปดังๆ ปังๆ ใผอยากเห็นก็ไปเบิ่งนำต้นฉบับเพิ่นแน่ อันนี้ขออนุญาตเอามาจักเล็กจักน้อย แล้วจึงมาพ้อกันในช่วงต่อไป เอา ทุกท่านเห็นแล้วหรือยัง โอ้โห อันกล้องที่ถ่ายนี่เป็นกล้องของคนในวงหรือบ่ หรือว่าเป็นญาติๆ ของพี่น้อง FC ท่านนี้ ท่านผู้ชม หรือว่าเป็นคนในวงบังเอิญลงไปเก็บภาพบรรยากาศหน้าเวทีหรือบ่ แล้วก็เห็นแม่ตู้นี่แปลกๆ แน่จักหน่อยหนึ่ง แล้วก็คนผอมสูงตัดผมบล็อกสั้น ท่านผู้ชมเบิ่งแล้วก็คือสิมีคนมีเงินมีคำมันแหละ ท่านผู้ชมเอ้ย โอ้ เบิ่งก็สง่าราศีจับ FC ท่านนี้นะเนาะ เบิ่งแล้วคือคนอยู่ทางนอกทางนาเว้ย บ่คือคนบ้านเฮา แต่ว่าเบิ่งแล้วก็เป็นคนบ้านเฮาหั่นแหละ แต่น่าจะไปทำงานอยู่ทางนอกทางนาบ่ เบิ่งราศีแล้วคืออยู่กับฝรั่งมั่งค่าพุ้นน่ะ คุณแม่ท่านนี้เนาะ หลังจากนั้นเพิ่นก็มา โอ้ย ให้ผลไม้ยังบ่พอ ให้เงินให้คำให้มาลัยตื่ม ท่านผู้ชม อันนี้คือความโชคดีของศิลปินเด้อ ถ้ามี FC ดี FC ฮัก FC หอม เจ้าก็จะได้กินหมดทุกอย่าง ต่อนี้ไปอาจจะได้ฮอดข้าวเป็นเป๋า คือบอสโจทั้งสาวน้อยเพชรบ้านแพงพุ้นนะ ได้ทั้งเป๋าข้าว ได้ทั้งหมากพร้าว โอ้ย แล้วก็ได้ทั้งกล้วยทั้งเกย มีสำบับปิ ท่านผู้ชม ต่อนี้ไปข้าวก็สิบ่ได้ซื้อเด้อ ได้ทั้งมาลัยเงิน ได้ทั้งมาลัยที่เป็นข้าว ได้ทั้งมาลัยที่เป็นผลหมากรากไม้ ขอให้เจ้าดังๆ ปังๆ และขอให้คุณแม่ท่านนี้สุขภาพแข็งแรง ร่ำรวยร่ำรวย ให้น้องอ้ายๆ ส่ำนี้ ให้เจ้าได้ฮับไปร้อยเท่าพันเท่าเด้อ เอา คลิปนี้เจบ่าวลาวก็มาฝากมาต้อนกันเพียงส่ำนี้ในเช้ามื้อนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเนาะ ไผมีคำตำหนิติชม คำตำหนิติเตือนแนวใดก็สามารถส่งมาให้เจบ่าวลาวได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี